안녕하십니까. 오늘은 토요일이고요. 여기 도착을 한 4시 반경에 했고요. 지금 저녁 식사 후에 잠깐 나왔습니다. 차량차. 이렇게 하늘도 굉장히 깨끗하니 맑고요. 이 달도 있고 별도 많이 있네요. 근데 이렇게 군데군데 별들 있잖아요. 그리고 개구리 소리도 들리고 그 시골의 자연의 소리가 들리고 있는 그런 저녁입니다. 그래서 지금은 개구리 소리가 지금 아까 내가 촬영하려고 내려오는데 엄청나게 많이 들렸는데 지금은 제가 지나가니까 멈춘 것 같은데요. 개구리 소리가 저녁에 굉장히 시끄럽게 들립니다. 근데 자주 들으면 시끄럽겠지만 이렇게 시골에 와서 들어보면 또 어떻게 자장가로 들릴 수도 있어요. 그러면 그렇게 소음이라고 표현하기는 좀 그렇죠. 네. 아무튼 개구리가 엄청나게 많습니다. 우리 연못에도 개구리 그 알을 엄청나게 까놔가지고요. 개구리가 까맣게 있더라고요. 아주 올챙이가. 아까 와서 보니까 엄청나게 많아요. 아주 이렇게 밤에 그냥 조용한 밤에 저 혼자 이렇게 나와서 이렇게 걷고 있는 게 상당히 기분이 좋네요. 이게 지금 딱 날씨가요. 지금 제가 느끼기는 진짜 아주 좋은 선선한 날씨예요. 아주 덥지도 않고 그렇다고 춥지도 않고. 저희 농막 있는 대로 지금 가고 있고요. 저쪽에 불빛이 보이잖아요. 저기는 이제 LED로 야간에 텃밭이나 제가 꾸미고 있는 정원을 비치기 위해서 만들어 놓은 저 불빛이고요. 오늘 또 야간에 좀 촬영을 해야겠다 하는 게 있었어요. 그래서 저 LED 전광판을 달았습니다. 저기다가 굳이 이런 시골에다 이걸 달아야 할 필요성은 없어요. 근데 지난주에 우연찮게 LED를 저 아는 지인이 간판을 철거하면서 줬어요. 그래서 한 3년 쓴 거예요, 저게. 그래서 저런 식으로 맞추려면 한 80 정도 들어간다고 하더라고요. 근데 저는 그냥 얻었으니 이걸 어디다 활용할까? 서울에 저 사업장은 다 있으니까 생각하다가 시골로 가져자 하고 저렇게 입력을 해서 가져왔습니다. 그래서 저기 잠깐 보시면 이제 글씨를 넣어가지고 이렇게 서서히 이렇게 돌아가게 해놨어요. 한번 보시죠. 여기서 보일 거예요. 이렇게 멀리서도 보이게 해놨어요. 굉장히 전광판이 큽니다. 저 글씨를 크게 넣을 수 있고요. 저거를 아까 가지고 와서 달고 저녁을 먹었으니까요. 저거 다는데도 좀 시간이 걸렸어요. 좀 느리게 돌아가게 해놨습니다. 느리게. 빨리 돌아가지 않게 해놨습니다. 하초 이야기
바이솔 정원에 오신 걸 환영합니다. 이렇게 썼어요. 처음에는. 또 자연생태 환경복원과 인간이 갈망하는 자연의 향수를 느낄 수 있도록 실개천이 흐르는 7개 연못 이야기를 실현하기 위하여 계속 화초 이야기 바이솔 정원을 꾸며 나가겠습니다. 이렇게 했습니다. 이 이외에 이 좋은 글씨가 생각나신 분들은 댓글을 주셔도 돼요. 제가 이렇게 임의대로 넣었는데 어떠신지 모르겠어요. 아무튼 이렇게 해놨고요. 이렇게 이제 제가 있을 때만 이렇게 켜놓을 겁니다. 매일 저걸 돌릴 필요는 없을 것 같고요. 하나가 생겨서 적어도 저렇게, 근데 한번 제가 이 LED를 화초 이야기라고 딱 그것만 넣어서요, 여기 전망대 위에다가 달을까도 생각했었어요. 빨갛게 화초 이야기 글귀만 넣어가지고. 근데 전광판으로 했으니까 약간은 근접해서 제 생각대로 해 보는 것 같습니다. 이 캠코더라 좀 떨림이 있어요. 양해하시고, 아까도 말씀드렸듯이 양해하시고 보세요. 이게 핸드폰이나 고프로로 찍으면 야간에 화질이 굉장히 떨어져 버려요. 그래서 4K 캠코더로 지금 찍고 있습니다. 그러니까 좀 떨림이 있을 거예요. 양해하시고 보세요. 요거는 신호등입니다. 신호등. 이거 저희 사업장 앞에 신호등 공사를 했어요. 그래서 신호등을 싹 교체하는데 이거 좀 하나 달라고 해서 얻어온 겁니다. 그래서 이거 먼저 일전에도 소개했듯이요, 이렇게 지금은 빨간불, 사람이 서 있는 횡단보도 신호등인데 빨간불이고요. 여기도 이제 이렇게 30km라고 이것도 이제 같이 얻어왔고요. 이 스위치를 수동으로 작동하면 또 사람이 서 있는 파란불 횡단보도 신호등에 이렇게 달아봤습니다. 이게 그냥 재미로 달았으니까요, 큰 의미는 없어요. 근데 파란불은 저희가 있다는 거고요, 농막에. 여기에 일을 하고 여기에 있다는 거고요. 빨간불은 저희가 없다는 표시니까 그걸로 활용하려고 했었어요. 그 표시하는 거가 괜찮지 않을까요? 파란불은, 파란 사람은 있다, 저희가 여기에 일하고 주말에 내려와서 있다 이거고요. 빨간 거는 없다, 우리가. 이거니까 괜찮지 않을까요? 아무튼 여기 가깝게 보니까 굉장히 글씨가 크죠. 그래서 저것도 리모컨이 없어 갖고요, 리모컨을 또 회사 찾아서, 이제 LED 회사를 찾아서 리모컨 구하고
입력하고 꽤 정성을 들였네요. 저것도 다이도 사고. 가깝게 한번 보시죠. 저 멀리서도 보일 거예요. 이 정도 크게 글씨가 나오면. 양면입니다. 양면. 양쪽으로 LED가 되는 거예요. 예, 뒤쪽도 됩니다. 네. 이쪽으로 가볼까요? 한번. 밤에 이렇게 촬영해 드리는 것도 하나의 또 이렇게 재미로 생각하시고 보세요. 또 낮에 하는 것과 밤에 하는 거는 좀 차이점이 있을 거예요. 연못들은 이렇게 밤에 지금 보이지는 않는데 좀 물이 말랐네요. 풀도 이렇게 엄청났고요. 일주일 사이에 엄청나게 풀 많이 났네요. 스프링클러는 계속 돌아가니까 이 야간에 보이실지 모르지만 이렇게 상치는 많이 컸어요. 이렇게 좀 보이시나요? LED 불은 켜놨는데 아무튼 이렇게 굉장히 많이 컸습니다. 상치. 좀 이따가 이거 촬영 끝나고 여기 있어요. 지금 한 9시 됐는데 10시까지만 1시간만 여기 땅을 좀 한번 팔려고 그래. 고추를 심으려고 지금 고추 모종을 사왔습니다. 그래서 내일 고추하고 저기 뭡니까 저 옥수수하고 두 가지 심어야 할 것 같습니다. 내일. 불이 들어오니까 좋죠. 근데 이쪽으로도 들어옵니다. 불이 반대로도. 반대로 틀어볼까요? 네, 이렇게 이쪽으로 풀이 벌써 많이 났죠. 여보세요. 풀이 나가지고 벌써 풀이 그냥 엄청나게 많이 났습니다. 여기도 연못이 밤에 물들은 제가 조금 전에 와서 좀 채웠어요. 그래서 이렇게 좀 찼네요, 물이.
아, 풀 때문에 이게 큰일입니다. 이거 벌써 엄청나게 많이 나가지고 이거 아유 머리 아파요. 다행히 이거 파이솔은 두더지가 안 팠더군요. 그래서 지금 야간에라 안 보이시겠지만 이렇게 상태가 양호합니다. 자, 내일 아침에 촬영할 걸 저녁에 촬영했습니다. 그러니까 내일 작업한 거 촬영해서 또 올려드리도록 하겠습니다. 다음 주에 서울 가서요. 아무튼 오늘은 토요일이고 내일 일요일인데 즐거운 일요일 보내시기 바랍니다. 감사합니다.